나 이쁜척하면 재수없지. 근데 나도 진짜 곤란하다. 나는 그냥 이쁜척하는게 아니라 그냥 예쁘게 태어난건데. 나 여자 칠수 있다. 그거를 남들이 막 이쁜척하는거라고 보니까는 애라도 심두도. 아 스트레스 올라. 강선세훈 혈액형이 뭡니까? 당신의 이상형? 더해봐요. 인형? 한번만 더해봐요. 인형? 졌다. 졌다. 강력이 안주면 옷 더럽게 한다? 너 진짜 나쁜아이구나. 오빠 키도 작으면서. 담만 쓰지마. 키도 작으면 사세요. 장난 아니. 이쁘면 다녀. 나 이뻐도 다야. 그래 다해라.